텃밭에 고추를 심으러 갔다가 예상치 못한 게 먼저 박혔어요. 그 순간 내 심장도 덩달아 깊숙이 박힌 느낌이었죠. 왜 그런 일이 벌어졌는지, 그리고 그 후 내 삶이 어떻게 변했는지 끝까지 들어주세요. 분명 여러분도 이 이야기를 들으면 쉽게 눈을 뗄 수 없을 겁니다. 안녕하세요. 황혼의 비밀연애입니다. 구독과 좋아요, 알림 설정 꼭 부탁드릴게요. 오늘 이야기의 주인공은 서울에서 내려와 시골에 정착한 김미선 씨입니다. 남편은 늘 술과 노름에 빠져 농사일은 모두 미선에게 떠넘기고, 그 허전한 일상 속에서 미선은 어느새 새로운 감정을 품게 되는데요. 그 작은 고추밭이었고, 그녀의 마음을 흔든 남자는 지역 농기계센터 직원 박재민 씨였습니다. 이 이야기 끝까지 함께 해주세요. 서울에서 내려온 지 벌써 1년이 지났지만 그 시간이 나에게 남긴 건 잔잔한 고요가 아니라 깊고 무거운 공허함이었어요. 도시의 화려한 불빛과 바쁘고 복잡했던 일상, 익숙한 소음과 사람들의 웃음소리 모두가 이제는 먼 기억 속 한 조각처럼 멀어져만 갔죠. 시골의 푸르른 들판과 고요한 아침 공기는 겉보기엔 평화로워 보였지만 그 안에서 나는 점점 생기를 잃어갔어요. 거울 속 내 얼굴은 서울에 있을 때와는 확연히 달랐죠. 윤기가 사라지고 피부는 거칠어졌으며 눈동자는 초점 없이 멍하니 먼 곳만 바라보고 있었어요. 남편은 원래 거칠고 무뚝뚝한 성격이었지만 시골 생활이 깊어질수록 그 차갑고 냉정한 태도는 더 굳어만 갔어요. 예전에는 그래도 한두 마디 따뜻한 말이라도 건넸다면 이제는 나를 쳐다보는 눈빛조차 피하거나 무관심으로 일관했죠. 아침에 일어나도, 밥상에 앉아도, 심지어 같은 방에 있어도 그의 시선은 늘 다른 곳에 머물러 있었고, 내 존재는 점점 투명해지는 것 같았어요. 집안일과 농사일은 모두 내 몫이었어요. 아침부터 해라질 때까지 논밭에서 땀을 흘리고 집안 청소와 빨래, 설거지까지 끝없이 이어지는 일상에 몸은 지쳤고 마음은 메말라갔죠. 남편은 그런 나를 전혀 돌보지 않았어요. 그는 매일 막걸리집을 전전하며 동네 남자들과 술잔을 기울였고, 취기가 오르면 말도 없이 늦게 들어와 거친 숨소리만 남긴 채 골아떨어졌죠. 가끔씩 귀가했을 때도 그의 손길은 거칠었고 가벼운 말다툼조차 무거운 침묵으로 끝나곤 했어요. 그렇게 외롭고 허전한 오후가 오면 나는 혼자 마을회관으로 향했어요. 어르신들이 모여 앉아 도란도란 이야기를 나누는 그곳에서 나는 잠시나마 외로움을 잊고 밥상을 차렸죠. 뜨거운 국 한 그릇, 정갈한 반찬들, 그리고 그저 고개를 끄덕여주는 어르신들의 따뜻한 눈빛이 나에게 작은 위로가 되었어요. 하지만 그 위로마저도 시간이 지날수록 점점 아련해졌고 다시 집으로 돌아가는 길은 더욱 무거웠어요. 마음속 깊은 곳에서 느껴지는 이 허전함은 누구에게도 말할 수 없는 비밀처럼 내 안에 깊게 박혔어요. 농기계 수리센터 그곳에서 박재민을 처음 마주한 순간은 내 삶의 균열을 만들기 시작한 시초였어요. 말이 적고 묵묵히 주변을 관찰하는 그의 눈빛은 깊고 어두운 바다 같았죠. 그 속엔 알 수 없는 비밀과 무게가 담겨 있었어요. 나는 고추 모종을 주문했는데 재민은 아무런 예고도 없이 나타나 제가 직접 심어드릴게요라고 단호하게 말했어요. 순간 머릿속이 얼어붙었지만 어딘가 불안하면서도 묘한 신뢰감에 이끌려 고개를 끄덕일 수밖에 없었죠. 그날 오후 우리는 뜨겁고 촉촉한 흙냄새 가득한 고추밭에 함께 있었어요. 삽으로 땅을 파고 모종을 심는 단순한 일인데도 내 심장은 이상하게 요동쳤죠. 그때 재민의 거칠면서도 따뜻한 손이 내 손등을 스치고 지나갔어요. 그 짧은 접촉에 우리 둘 다 숨을 멈춘 채 멈칫했어요. 마치 전기가 흐르는 듯한 그 순간 몸속 깊은 곳에서 알 수 없는 불꽃이 튀었죠. 재민은 능숙하게 물을 주면서 젖은 흙엔 뭐든 쉽게 박히죠라고 농담을 던졌는데 그 말이 내 귓가에 은근한 속삭임처럼 울려 퍼졌어요. 고무장갑을 벗는 사이 손끝이 살짝 닿았고 그 감촉은 아직도 내 피부에 선명히 남아있어요. 그 순간 내 가슴은 요동쳤고 머릿속은 짙은 안개처럼 어지러웠죠. 말로는 표현할 수 없는 긴장감과 은밀한 설렘이 온몸을 휘감았어요. 도시락을 꺼내 나누어 먹던 그 시간도 잊을 수 없어요. 재민이 고추장으로 붉게 물든 내 입가를 조심스레 닦아줄 때
나는 숨이 턱 막히는 느낌을 받았죠. 서울에선 이런 밥 잘 안 먹었어요 라고 말하자 우리는 동시에 웃음을 터뜨렸어요. 그 웃음 속에는 어쩐지 담담하지만 강렬한 감정이 숨겨져 있었고 그 순간만큼은 세상의 무게가 다 사라진 듯했죠. 하지만 말은 더 이상 오가지 않았고 우리는 서로의 눈동자 속에서 말을 대신하는 뜨거운 침묵을 주고받았어요. 해가 지고 어둠이 내려앉은 고추밭 두둑. 서늘한 저녁바람이 옛 셔츠 사이로 스며들 때였어요. 재민이 내 손을 살며시 잡아 조용히 내 자세를 바로잡아줬죠. 그 손길은 부드럽지만 단단했고 몸을 감싸 안는 듯한 묵직한 온기가 느껴졌어요. 나는 그 뜨거운 감촉에 민망해져 고개를 돌렸지만 재민은 말없이 슬쩍 미소를 지었어요. 그 미소는 어둠 속에서 반짝이는 작은 불꽃처럼 따뜻했고 내 가슴 깊은 곳에 천천히 번져갔죠. 그날 이후 내 안에선 알 수 없는 욕망과 감정의 파도가 거세게 일었어요. 마치 메마른 땅에 갑자기 쏟아진 폭우처럼 내 마음 깊은 곳에 단단히 박힌 그 존재가 점점 선명해지고 있었답니다. 남편에게 재민 씨가 도와줬어라고 말했을 때 그의 눈빛은 날카롭게 젊은 남자를 훑으며 불편함이 가득했어요. 마치 내 마음 한구석에 들어선 그 존재를 꺼내버리고 싶은 듯한 시선이었죠. 하지만 나는 이미 깨닫고 있었어요. 재민이 내 마음 깊숙이 모종처럼 단단히 뿌리내리고 있다는 걸. 그 뿌리는 시간이 지날수록 점점 더 깊고 굵어져 내 속을 흔들었죠. 농약통을 들다가 허리를 삐끗했을 때 찢어질 듯한 통증이 내 몸을 사로잡았어요. 그 순간 재민이 다가와 조심스레 내 어깨를 감싸며 손끝으로 천천히 근육을 훑었죠. 그의 손길은 마치 말랑말랑한 진흙 속에 단단한 돌멩이를 찾아내는 듯 섬세했어요. 아픈 데가 여긴가요? 라는 그 낮은 목소리는 내 귓가에 바람처럼 스며들었고 심장은 그의 숨결에 맞춰 미친 듯이 뛰었죠. 나는 그 손길에 마음 한켠이 무너지는 걸 느꼈고 몸 안 깊은 곳에서 뜨거운 불길이 일렁였어요. 그날 이후 매일 같은 시간에 고추밭을 가로지르는 그의 모습은 내 하루의 기다림이 되었어요. 해가 높게 떠 있을 때도 저녁이 물드는 순간에도 재민의 실루엣은 뚜렷하게 내 기억 속에 남아 있었죠. 그의 다가오는 걸음은 무거운 대지 위에 내리는 빗방울 같았고 내 심장은 그 소리에 맞춰 리듬을 탔어요. 재민이 다가오는 그 길목에서 나는 매번 숨이 막히는 설렘과 함께 자신도 모르게 손끝이 떨리는 걸 느꼈답니다. 어느 날 질퍽한 흙길에서 장화를 신다가 나는 어처구니 없이 미끄러져 버렸어요. 땅에 무릎을 찌을 뻔한 순간 재민의 든든한 팔이 내 허리를 감싸 안아 주었죠. 그의 팔뚝은 반소매 셔츠 아래로 강인한 근육결이 선명하게 드러나 있었어요. 마치 단단한 대들보처럼 그 온기와 힘이 내 몸 깊숙이 전해져서 순간 나는 숨이 멎을 듯한 기분을 느꼈죠. 무심코 시선이 그 팔뚝에 고정되었고 그 부드럽지만 확실한 힘줄 하나하나가 내 심장을 건드렸어요. 그날 이후 우리는 마치 운명이 이끄는 듯 더 자주 서로의 일상 속에 스며들었어요. 장날 시장 통로에서 우연히 마주친 눈빛은 말로 표현할 수 없는 전율을 남겼죠. 그 순간 내 가슴 속에서는 얼어붙은 겨울 강물이 녹아내리듯 뜨거운 감정이 넘실거렸어요. 말없이 교차된 시선만으로도 서로의 마음이 불꽃처럼 타오르는 걸 느꼈답니다. 빨래를 널다 고추밭 너머로 그의 모습이 눈에 들어올 때면 내 입꼬리는 무의식적으로 슬며시 올라갔어요. 그 미묘한 감정은 흡사 봄바람에 흔들리는 연약한 꽃잎처럼 가볍고도 아찔했죠. 마을 방송에서 흘러나오는 그의 노래가 내 귓가를 감싸면 나는 아무도 모르게 몰래 상상을 펼치곤 했어요. 그의 손길이 다시 내 피부를 스칠 때 그 감촉이 불처럼 내 안에서 타올라 나는 감히 말할 수 없는 열망에 몸을 맡기곤 했죠. 그 모든 순간들이 모여 내 하루하루를 뜨겁게 물들였어요. 고추밭 옆 오래된 농막. 그날 점심은 기억 속에서 잔잔한 파도처럼 출렁여요. 재민의 눈빛은 무심한 듯했지만 어느 순간부터 그 깊은 바다처럼 어두운 곳에서 불씨가 타오르듯 갑자기 달아올랐죠. 그는 말없이 땅바닥을 응시했고 나도 모르게 그의 숨결과 함께 공기가 점점 무거워지며 두 사람 사이에 뜨거운 전류가 흐르기 시작했어요. 햇살이 너무 강해 농막 안으로 피신했을 때 그의 손은 내 등을 조심스레 감싸 안았어요. 그 손길은 마치 얼어붙은 겨울강을 녹이는 따뜻한 온천수처럼
내 몸 구석구석을 천천히 데워주었죠. 숨결마저 부드러운 그 손길 아래서 나는 어느새 마음이 녹아내리는 듯했고 손에 난 삼날 자국을 그는 자신의 입김으로 살며시 불어주며 상처 위에 한 줌의 부드러움을 내려놓았어요. 그의 숨결은 상처뿐 아니라 내 깊은 내면까지 어루만지는 듯했죠. 그때 갑자기 쏟아진 빗줄기는 하늘이 내리는 축복 같았어요. 우리는 황급히 우비 하나를 나눠 입고 좁은 농막문을 나섰죠. 빗방울이 우리를 감싸며 흠뻑 걷게 했지만 그 젖음이 오히려 서로를 더욱 가까이 끌어당겼어요. 우비 속에서 그의 팔은 나를 감싸 안고 나는 그 따스한 품 안에서 젖은 꽃잎처럼 부드럽게 스며들었답니다. 그 순간 빗소리와 함께 퍼져나오는 우리 숨소리는 비밀스러운 속삭임처럼 농막 주변에 번져갔고 세상은 오직 우리 둘만 존재하는 듯했어요. 고추가 잘 자라네요. 그 한마디가 내 심장 깊은 곳을 은밀히 흔들어 놓았어요. 그의 목소리는 마치 한여름 밤 부드러운 바람이 내 피부를 살며시 스치는 듯했고 그 말 속에 담긴 의미는 달콤한 속삭임처럼 내 귓가를 간지렸죠. 그의 손길이 고추 밑둥을 쓰다듬는 순간 마치 차갑던 내 심장이 뜨거운 불길에 닿은 듯 숨이 멎을 뻔했어요. 그 손끝이 닿는 부드러운 살결은 흙 속에 묻힌 보석처럼 소중하고도 자극적이었죠. 그날 이후로 재미는 내 머릿속에서 지워지지 않는 잔상처럼 맴돌았어요. 나는 일부러 그를 집으로 불러 농기계 수리를 부탁하며 은근히 그의 곁에 머물렀죠. 안방 옆 작은 창문 틈으로 스며드는 햇살 아래 그의 몸에서 퍼지는 땀과 비누 향이 섞여 나를 감쌌어요. 그 향기는 마치 은밀한 비밀처럼 내 폐부 깊숙이 스며들었고 긴장감은 점점 내 피부 위로 자라났어요. 그와 가까이 있을 때면 내 온몸이 전기처럼 잔잔히 떨렸고 그가 내 공간을 침범할 때마다 심장이 거칠게 뛰었어요. 창문 너머로 퍼지는 그의 숨결과 내 심장 소리가 맞닿으며 은밀한 욕망이 그 틈을 파고들었죠. 나는 그날 그 긴장감과 떨림이 언제까지나 내 안에 남아있을 거라는 걸 알았어요. 그리고 그 모든 순간은 마치 불붙은 고추처럼 뜨겁고 선명하게 내 기억 속에 각인되었답니다. 작고 낡은 부엌 안, 고요한 공기 속에서 우리는 우연히 맞닿았고 그의 팔이 내 허리를 부드럽게 스치고 지나갔어요. 그 짧은 접촉은 마치 가을밤 달빛에 은은히 물든 실비단처럼 나를 감싸 안았죠. 그의 숨결이 내 목덜미를 스치며 서울 여자는 다르네요라는 낮고 굵은 한마디가 내 귓가에 속삭여졌을 때 나는 어쩔 수 없이 미묘한 미소를 숨길 수 없었어요. 그 말 속에는 차가운 도시의 공기와 달리 농촌의 따스함과 낯설미 뒤섞여 있었죠. 농막에서 깊은 잠에 빠졌던 나는 어느새 누군가의 손끝이 내 뺨을 스치고 있다는 감각에 천천히 눈을 떴어요. 그 손길은 마치 새벽 이슬이 풀잎에 내려앉는 듯 부드럽고 조심스러웠죠. 피부에 닿은 온기 하나로도 심장은 요란하게 뛰기 시작했고 마치 마음 깊은 곳 어딘가에 묻어두었던 감정이 재빨리 물기를 머금고 피어오르는 것만 같았어요. 그의 손은 오래된 기억을 더듬듯 천천히 내 얼굴 곁을 맴돌았고 나는 그저 말없이 숨을 죽인 채 그 순간을 온전히 느끼고 있었죠. 말이 없어도 눈빛 하나에 묻어나는 감정은 선명했어요. 조용한 농막 안엔 바람 소리도 새소리도 들리지 않았고 오직 우리 둘 사이 말없이 번져가는 온기만이 존재했죠. 그날 이후 나는 문득문득 그 손길을 떠올리며 혼잣말처럼 웃음을 흘리곤 했어요. 뺨 위에 남은 채우는 시간이 지나도 쉽게 사라지지 않았고 마음속 깊은 곳엔 마치 비 오는 날 창가에 맺힌 물방울처럼 투명하게 흔적이 남았죠. 그날 이후 매일 점심시간이면 재미는 심부름을 핑계 삼아 내 앞에 나타났어요. 그의 존재는 점점 나의 일상 속에 스며들었고 나는 그가 남긴 뜨겁고도 은밀한 자국을 지우지 못했죠. 마치 농익은 과일 속에 스며든 달콤 쌉싸름한 즙처럼 그의 손길과 목소리는 내 안에서 끊임없이 되살아나며 나를 흔들었어요. 그 모든 순간들이 내 안에 불씨처럼 남아 마음의 깊은 곳에서 은밀히 타올랐죠. 남편이 내 휴대폰을 슬쩍 들여다보다 재민과 주고받은 문자 메시지를 발견했을 때 그의 눈빛은 차가운 칼날처럼 날카롭게 날아왔어요. 의심과 경계가 뒤섞인 그 눈빛 앞에서 나는 애써 태연한 척하며 바칠이 좋아서 그래요라는 말로 상황을 무마하려 했죠. 하지만 내 마음속은
이미 갈망과 죄책감이라는 뒤엉킨 불길에 휩싸여 있었어요. 숨겨진 욕망과 책임감이 서로를 태우며 내 속은 끓어오르고 있었죠. 재민이 고추 말리는 그늘진 곳에 슬며시 나타나 도움의 손길을 내밀 때 나는 심장이 요동치는 걸 느꼈어요. 그의 손길은 따스한 햇살처럼 내 안에 스며들었고 그와 함께 트럭에 올라온 내로 향하는 길 위에서 우리는 묵묵히 서로를 응시했죠. 모텔 간판이 희미하게 빛나는 거리를 지나칠 때 재민의 눈빛은 불꽃처럼 번뜩이며 말없이 내 마음 깊은 곳을 꿰뚫었어요. 밭에만 박히는 게 다가 아니더군요라는 그의 속삭임은 마치 밤바람이 들판의 밀밭을 휘감듯 내 가슴을 더욱 깊고 아릿하게 쑤셨죠. 그 순간 내 안에서 무겁게 눌려있던 감정들이 파도처럼 밀려들었어요. 욕망이라는 이름의 불씨가 차갑고 딱딱한 현실 속에서 은밀히 타오르고 그 불길은 내 영혼을 부드럽게 그리고 끈질기게 감싸 안았죠. 그 말 한마디가 내 심장을 움켜쥐며 저도 모르게 깊은 혼란과 달콤한 아픔에 몸을 맡기게 만들었어요. 밤마다 텃밭 끝자락에 서서 그를 기다렸고 마을에서는 수군거림이 이어졌어요. 어느 날 감시용 CCTV에 우리가 함께 있는 장면이 찍혔고 남편은 결국 재민을 찾아가 주먹을 휘둘렀죠. 경찰서까지 가는 사태가 벌어졌고 남편은 이혼하자며 서류를 내밀었어요. 재민은 이럴 자격이 없다며 죄책감에 몸을 떨었고 나는 홀로 텃밭에서 고추를 거두며 눈물을 흘렸죠. 장마가 오고 고추밭은 망가졌으며 농막도 텅 비었어요. 마을 사람들은 나를 멀리했고 도시의 친구들도 연락을 끊었어요. 나는 텃밭 옆 평상에 앉아 노을을 바라보며 멍하니 있었고 우연히 읍내 카페에서 재민과 닮은 뒷모습을 보고 뒤돌아봤지만 그는 아니었어요. 고추를 말리던 천막을 정리하다가 재민의 장갑을 발견했고 동네 아이가 고추 아줌마라며 웃는 모습을 보며 나는 가만히 미소 짓고 눈물을 삼켰어요. 고추밭엔 다시는 사람들이지 않을 거야. 그 말이 나도 모르게 흘러나왔죠. 그날 재민이 했던 말, 젖은 흙에 무엇이든 쉽게 박혀요라는 농담이 내 머릿속을 맴돌아요. 그날 내 안에 박힌 건 그의 한마디였어요. 고요한 풍경 속에 심긴 작은 모종과 그 옆에 꽂힌 삽이 내 지난 시간을 상기시켜줍니다. 그 자리가 바로 내가 다시 피어나길 바랐던 곳이었죠. 남편의 무관심에 대한 대응이 불륜으로 이어지는 것은 결코 비겁한 행동입니다. 외로움을 견디지 못해 타인에게 의지하는 것은 자신을 지키는 길이 아니죠. 진정한 용기는 문제를 직면하고 자신을 돌아보는 데서 시작됩니다. 오늘 이야기가 여러분께 조금이나마 위로와 깨달음을 전했길 바랍니다. 황혼의 비밀연애였습니다.